హాయ్! వెల్కమ్ టు అవర్ ఛానల్. ఇట్స్ భవాని. చాలా రోజుల తర్వాత కడప వాతావరణం 2 రోజులుగా చల్లబడింది. తుఫాన్ ప్రభావం వల్ల. సో, అలా సరదాగా కాసేపు బయటకొచ్చి ఒక వేడి వేడి టీ తాగేసి, నా కొడుకు ఒక ఘీ దోస తింటానంటే తినిపిచ్చేసి, కాసేపు అక్కడే కూర్చొని కబుర్లు చెప్పుకొని నేను, నా కొడుకు ఇంకా యూట్యూబ్‌లో ఏమేమి వీడియోస్ చేయాలని ఆలోచన చేసుకొని సరదాగా టీ తాగేసి బయటకొచ్చేసి అలా, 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 అలా ఒక రౌండేసేసి ఆ! చూసారా కడప ఎలా ఉందో? బావుంది గదా! అది. కేఫ్ దగ్గరకొచ్చేసి ఇక్కడ సరే చల్లని వాతావరణం మేము గూడా చల్లగా వేడి వేడిగా ఏదైనా చూద్దామని పఫ్ఫులు, బర్గర్‌లు, ఒక స్ట్రాబెర్రీ మిల్క్ షేకు తిని నిదానంగా అందరిని జూసి, వర్షాన్ని ఎంజాయ్ జేసి అందరూ తినడం చూస్తా మేము తిని ఎంజాయ్ చేసి నేను నా కొడుకు చాలా రోజుల తర్వాత నిజంగా కడపలో చాలా చల్లగా ఉంది. ఎండలు మండిపోయాయి ఈ మధ్యకాలంలో. ఈ తుఫాన్ ప్రభావం వల్ల 2 రోజుల నుంచి చాలా చల్లగా ఉంది. బయట కొంచెం వర్షం కూడా పడేలాగా కనబడుతుంది. తుంపర వాన పడతంది. అంటే సన్నగా చినుకులు రాలుతున్నాయి. ఎందుకన్నా మంచిదని ముందుగా గొడుగు కూడా తెచ్చుకున్నాము. ఆ! తెచ్చుకొని తినేసి బయటకొచ్చేసాము. వచ్చేసి చూడండి అది కోటిరెడ్డి సర్కిల్ అనమాట. అంటే కోటిరెడ్డి అనే అతను గవర్నమెంట్‌కి ప్రాపర్టీ అంతా ఇచ్చేసినారు. కోటిరెడ్డి సర్కిల్ దగ్గర నుంచి స్ట్రెయిట్‌గా మా ఇంటికి బయలుదేరేసాము. బయలుదేరి కాసేపు కింద మా రాఖీతో ఆడుకొని అప్పటికే వర్షం కొద్దిగా స్టార్ట్ అయింది. సో, థ్యాంక్ యూ వాచింగ్ ఫర్ మై వీడియో. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. లైక్, షేర్, కామెంట్. థ్యాంక్ యూ. హ్యాపీ వర్షాలు బా పడుతున్నాయి.